베이징 아파트. 워낙 유서 깊은 도시라서. 이번 이야기는요, 김지용 씨가 보내주신 사연인데요. 2002년 한국을 휩쓸었던 중국어 배우기 열풍 혹시 기억나시나요? 맞아요. 네. 기업들도 많이 가고. 제2외국어로 중국어가 떠오르면서 중국어 학원, 중국 유학이 유행을 했었습니다. 지용 씨네 가족도 중국 이민을 떠났다고 하는데요. 그곳에서 살게 된 집은 베이징시 왕징에 있는 D 아파트. 그런데 제보자 가족은 얼마 못 가서 이 아파트에서 도망치듯 이사를 나갈 수밖에 없었다고 합니다. 잠깐 인터뷰를 들어볼게요. 그때 가족들 중에 저만 듣고 가서 솔직히 물어보기도 했어요. 이 소리 들리지 않아? 라고. 근데 아무도 믿어주지 않더라고요. 그래서 너무 답답했죠. 근데 나중에 그 아파트에서 무슨 일이 있었는지 알게 되고는 그 정도로 끝나기를 천만다행이라고 부모님이 가슴을 쓸어 내리셨어요. 지금도 어딘가 가끔 들릴 때 있으면 중국에 있던 그때로 돌아가는 것 같아요. 무슨 소리가 들리나 봐요. 지금부터 제가 고등학생이었던 제보자의 시점에서 이야기를 들려드리겠습니다. 그날은 제 18 인생에 가장 설레고 행복한 날이었어요. 태어나서 처음으로 비행기를 타고 해외로 나왔거든요. 목적지는 중국 베이징. 우리 가족이 살게 된 집은 왕징가도에 위치한 D 아파트. 왕징은 중국의 강남이라고 불리는 부자 동네고 그 아파트는 한국인 주재원이나 유학생들이 많이 사는 곳이었어요. 집에 도착하니 집주인 할아버지가 기다리고 계시더라고요. 어서 들어와요. 불편한 거 있으면 언제든 연락을 하고 월세는 매달 말에 받으러 올게요. 그리고 우리 집에서 항상 좋은 일만 있길 기도할게요. 오, 짱 친절한데 이 집 너무 마음에 든다. 햇빛도 잘 들어오고 탁 트인 전망까지. 앞으로 여기서 살 생각을 하니까 기분이 너무 좋았습니다. 베이징에서의 생활에 조금씩 익숙해질 무렵 장마가 시작된 주말 저녁이었습니다. 그치. 아들, 뭐가 어려워? 아니? 아빠, 혹시 무슨 소리 같은 거 안 들려? 소리? 아빠는 모르겠는데. 그래? 응. 내가 잘못 들었나 보다. 그리고 다시 공부에 집중을 하려는데 또 조금씩 더 크게 들리기 시작하는 거예요. 무슨 소리? 방울 아니야? 종소리. 종소리? 뭐야? 어디서 나는 거야? 아빠, 이거 무슨 소리야? 아니 잠깐 뭔 소리가 난다고 그래. 아주 조용하기만 하고만. 아빠는 아무것도 안 들린다는 거예요. 이상하다. 지금도 계속 들리는데? 이 집이 방음이 잘 안 되나? 생각하면서 그냥 넘어갔죠. 그리고 다음 날 학교를 마치고 집에 돌아와 엄마, 나왔어. 얼른 밥 줘. 배고파. 제 방에서 엄마 비명 소리가 들렸어요. 엄마! 괜찮아? 지웅아. 엄마 무서운 꿈을 꿨어. 꿈이야? 무슨 꿈? 엄마 혼자 집 청소를 하시다가 갑자기 너무 피곤하셨대요. 그래서 잠깐 눈만 붙이려고 제 침대에 누웠는데 눈을 떠보니 천장에
수십 개가 넘는 식칼이 매달려 있더라는 겁니다. 야, 이거 끔찍하네. 너무 무섭다. 시퍼런 칼날들이 당장이라도 내려 꽂힐 듯 했죠. 온몸이 얼어붙은 것처럼 꿈쩍도 할 수 없었대요. 그때 아이고, 그래서 주물렀구나. 내가 생전 가위 같은 거 눌리는 사람이 아닌데 이상하다. 제 방에서 가위라니 좀 찜찜하긴 했지만 피곤할 때는 별 이상한 꿈을 다 꾸잖아요. 엄마도 저도 크게 신경 쓰지는 않았습니다. 그보다 더 중요한 문제가 있었거든요. 바로 학교 기말고사. 이번에도 꼴등하면 진짜 안 되는데. 한국에서부터 미리 공부하긴 했지만 중국어 실력이 아직 부족해서 수업 따라가기가 너무 어렵더라고요. 공부 어려워. 저녁 5시. 학교에서 돌아와 시험 준비를 하려고 가방을 풀고 있는데 지웅아, 아빠랑 장 좀 보고 올게. 뭐 필요한 거 있어? 아니 괜찮아. 잘 다녀오세요. 그렇게 두 분이 외출을 하시고 집안에 혼자 남아 열심히 문제를 풀기 시작했죠. 그런데 또 들리네. 또 소리 나네. 아씨, 또 이러네 진짜. 아, 소리가 자꾸 어디서 나는 거야? 처음엔 짜증이 났는데 어느 순간 서늘해지는 거예요. 왜냐면 그 소리가 방 안에서 들리는 것 같았거든요. 그것도 점점 더 가까이에서. 고막까지 파고드는 소리에 귀가 찢어질 것 같았고 속이 울렁거려서 죽을 것 같았어요. 더는 참을 수가 없었습니다. 시끄러워! 그만해! 그러자 거짓말처럼 그 소리가 뚝 하고 끊기는 거예요. 마치 누군가 제 말을 듣기라도 한 것처럼 말이죠. 더 무섭지 않아? 순간 방 안의 공기가 통째로 얼어붙은 느낌이었어요. 너무 조용해지니까 오히려 더 무서운 거예요. 그래서 저도 모르게 혼잣말을 하기 시작했습니다. 엄마, 아빠가 왜 이렇게 늦으시지? 전화나 한번 해볼까? 시간을 보니까 밤 8시. 두 분이 마트에 가신 지 벌써 3시간이나 지났더라고요. 전화나 좀 해봐야겠다.您所拨的电话号码是空号。 없는 번호?您所拨的电话号码是空号。 뭐야? 또 들려? 누가 망치로 때린 것처럼 머리가 깨질 것 같은 고통에 지웅아, 지웅아 정신 좀 차려봐. 어? 눈을 떴을 땐 응급실이었습니다. 엄마가 울면서 이렇게 말씀하셨어요. 장 보러 갔는데 살 게 없어서 30분 만에 집에 돌아왔어. 근데 네가 거실에 눈을 까 뒤집은 채로 쓰러져 있는 거야. 전화?
무슨 전화? 아무 전화도 안 왔는데 몰랐네. 너무 혼란스러웠습니다. 아니, 그게 아니라 제 방에서 자꾸 종소리가 난다고 그것 때문에 기절한 거라고 기억나는 대로 부모님께 다 이야기를 했어요. 그 얘기를 전해 들은 의사는 낯선 환경 때문에 스트레스를 받은 것 같다면서 안정을 취하면 괜찮을 거라고 했죠. 전 며칠 동안 병원에 입원해 있다가 집으로 돌아갔습니다. 네. 안녕하세요. 아이고 어르신 잘 지내셨어요? 그럼요. 이댁 식구들도 다들 무탈했지요? 아니 근데 아드님 얼굴이 왜 이렇게 헬쓱해졌어요? 아 그게 얼마 전에 집에서 쓰러졌어요. 애가 이민을 와서 많이 힘들었는지 자꾸 뭔가 종소리 같은 게 들린다고 하고. 종소리요? 예. 할아버지 표정이 싸늘하게 굳는 거예요. 아, 뭘 안다. 얘야, 그 종소리가 또 들리거든. 절대 못 들은 척 해야 한다. 알겠지? 아, 그치. 아, 그치. 그날 밤 밀린 수업 진도를 따라가려고 공부를 하고 있는데 또 시작이야? 대체 왜 이러는 거야? 그만 좀 하라고! 소리를 지르려다가 순간 할아버지의 말이 떠올랐죠. 종소리가 또 들리거든. 절대 못 들은 척 해야 한다. 하지만 그 종소리는 쉴 새 없이 점점 더 집요하게 머릿속을 파고들었어요. 버텨보려고 하는데 보내? 내가 얼마나 불렀는데 이제야 보내? 그 모습이 너무 끔찍해서 눈을 질끈 감고 제발 사라져. 제 기도가 통한 걸까요? 정신을 차렸을 땐 또 병원이었어요. 지용아, 나 좀 봐. 나 누구야? 엄마 알아보겠어? 엄마 이름 뭐야? 자길 알아보겠냐며 같은 질문을 몇 번이나 하는 엄마. 집에 왔더니 네가 거품을 물고 쓰러져 있었어. 엄마가 들려준 이야기는 정말 믿을 수가 없었습니다. 부모님이 바로 구급차를 부르고 저를 이제 병원으로 이송을 하셨는데 이동 중에 눈을 확 뜨더니 엄마의 손목을 제가 이렇게 꽉 잡으면서 이렇게 뭐라 막 이상한 말을 했다는 거예요. 그때 중국어로 정확히 니 알지是我的막 이런 말을 계속 반복했대요. 이게 뭐 네 무슨 알지 뜻이지? 쉬워도? 저는 당연히 기억은 없고 근데 그거는 절대 제가 할 말은 아니거든요. 우리 죽이. 말문이 턱 막혀 멍하니 있을 때
아빠가 사색이 된 얼굴로 병실에 들어오셨습니다. 아무래도 그 집이 수상해서 주인 할아버지에게 캐물었다는 아빠. 그리고 알아낸 사실은 너무나도 충격적이었어요. 예전에 그 집에 아들과 나이가 든 할머니가 살았는데요. 어머니는 혼자선 거동을 못할 정도로 아픈 환자였대요. 화장실을 가고 싶거나 목이 마를 때 아들에게 도움을 청하기 위해 그치 뭐 비상벨처럼. 머리맡에 있는 종을 울렸는데요. 점점 귀찮아진 아들은 도박에, 술에, 여자에 빠져서 어머니를 돌보지 않았대요. 그러던 어느 날 갑자기 호흡 곤란이 와서 다급히 종을 울린 어머니. 하지만 아들은 거실에서 친구들과 술판을 벌이느라 그 소리를 듣지 못한 거죠. 결국 어머니는 숨이 멎고 말았습니다. 바로 제 방 침대에서요. 아이고. 그리고 제가 구급차에서 엄마에게 말했다는 중국말. 네 알지시 워더. 그 뜻은요. 네 아들 내 거야. 얘를 내가 이제 대신 뭐 이렇게 수발들게 하겠다 뭐 이런 거네. 친아들도 바라봐 주지 않고 외롭게 돌아가신 할머니. 자기가 머문 방에 들어온 제가, 종소리에 반응한 제가 반가웠던 건 아닐까요?